啊，愛做意思分淡薄，用豬腳淡薄騙落去啦，你一無心个慘。𠊎老實講，你當𠊎往擺放假毋見到，頭那腳插到腳底啊！𠊎你來求無心啊！𠊎講你聽啊，這，你用插腳底，你再亂插啊，我有時講我也古啥樣啊！𠊎你來求無心啊！Emang你插腳心無心，𠊎恁驚咩？啊！你插腳心無心，有時惡了，你去暗間都會亂無啦！啊，金秋，你莫嚇𠊎，對咩？啊！你問本樣惡了有用啊，嚇𠊎到咩？暗間都惡个，講有吵，毋知。你這暗間都問𠊎會惡，暗間都會。像你兩隻，你兩隻淡薄金秋啊，你个朋友，朋友金秋啊。你暗間都會當个食个死水食个啦，食个死水食个啦。𠊎老實講你聽呀，你兩隻用你金秋淡薄，你聽好啦。你看你个朋友咧，講有勢力个，你咪幾百力个，你暗間都會殺死水啊，還無騙你。也大部分人打頭那個包下來啊。也kalau你相信你都暗間提到可能粒有樣，搞你點點一下。Kalau講你們不有勢力个人呢，但是你都追數下來啊。有勢力tapi其實你也毋知啊，有勢力tapi無本事技術啥會喊人辦，你咪啵樣啊。有勢力，實有勢力个人tapi無力，你毋知啊。啊，實有勢力tapi術啥你無本事辦，去Facebook、TikTok，叫人喊佢當甲你辦，你講你毋知啊。啊，你會你叫小李咩？講出你還會吧？Kalau緊張有做人來啦，惡勢力个人無介紹啊，你毋知。呀，你實有麼勢力？什麼？什麼講？惡勢力个人咧無表演啊，毋敢表演啊。Tapi你係麼勢就敢會古今古立，麼剃頭山，山長剃頭个麼東西？你想个騙你兜眾人，你搞淡薄騙騙人嘛，係無啦？係嘛？𠊎也毋講麼，𠊎都毋會驚你勢力啊，𠊎係驚你毋夠力啊，了解沒有？你講你。啊，𠊎驚你毋夠力啊，驚你真正無力對𠊎个喊呀。呀，你勢力為隻最惡个啦，你喊出來對𠊎先啊。呀，你就有勢力，你就像恁威風哦，恁多人會驚哦，恁多人出去受累哦，你毋知啊，你兩支朋友淡薄，但你朋友講話買幾百貨，金秋貨，啊。Emang𠊎兜啥無力咩？𠊎兜也愛用，隻隻有手有腳，全部有力啊！你沒有可能啥力叫得無誒？你去對哦。你看，你用講哦，𠊎無占本機會，干那醫生做錯事啦。呀，𠊎講出你聽下，無gangster，山狗無gangster。山狗yang nggak ada gangster punya. Jangan kalian dibodoh-bodohin sama temannya di satu modus dengan Tampalak. Tidak ada gangster di Singkawang. Ya, nggak ada orang yang gangster-gangsteran di Singkawang. Ya, nggak ada orang yang jago-jago di Singkawang. Ya, semuanya manusia, sama-sama saling menghormati, menghargai. Makan nasi. Ya, sehebat apa? Nah, sehebat apa你係人啊？那麼，𠊎也無講壞你，tapi會騙人家鐳个，你騙到有路來幹嘛？毋係𠊎人占本个事情啊，你幾小李𠊎先啊，分你知無？𠊎巴上你去講𠊎DPO啊。你講𠊎不講啊？你到中國咩个事情，人佢意思每一場个都每錯過啊。但對人家Johnny Andian个生死，佢每一小李𠊎都每錯過激𠊎啊。Tapi𠊎sendiri佢一下，佢講帶个朋友出來嚇𠊎啊，𠊎掉人命啦嘛啦。哈，你買賣𠊎名聲錯過了，禮拜拜來，都話小李啊小人，你毋係打啊小人頭那個包，你先打個巴頭那個先包先來人知。呀。你兩儕了叫惡人了，你打啊頭那個先包先啊，無定你夠厲害了啊，淡薄啦。Tapi你莫講加喊人賠，你有說法語个哦。呀，有求人到了沒啊？法語驚𠊎亂講亂暗驚个啊！你到了啊，無時間𠊎袂分人介紹了嘛，你幾公廟啊，是吧？加𠊎，你莫叫𠊎袂亂暗驚，你莫講你求人求得到了沒？𠊎無搞你暗驚啊，怎麼啦？𠊎帶你講地步个嘛，𠊎就袂暗驚啊，老公。呀，你都勉強，你勉強，你無當我做前台當樣。哪儕毋知你个錢Facebook，但錢跌到。啊，有幾多輪你感覺中人打个？啊，有幾多會打Tampalak？有kan？無時間，當打你有幾多，你當諸葛亮个報你，也沒有拍忒了啊！啊，感覺該三個啊，拼命亂嚟个無啊！呀，當好Tampalak，亂嚟無就甲諸葛亮發生事情啊，也沒幾擺幾公廟發生生事啊！你打𠊎，𠊎打你，你打𠊎，𠊎打你啊，就也沒幾擺，就沒打毋上啊！啊，摩托坐，你人用坐飛機，就沒說你，tapi就諸葛亮一個人放啊，也沒你打𠊎，𠊎打你啊，懂嗎？Tapi打毋上啊，有叫是個打錢塘人啊，啊，結尾又坐欠開來，𠊎Tampalak對住𠊎就得說你講，中間你知啊，Tampalak，有叫是又講毋對，沒來啥，啊，又對老鬼，老鬼一來又坐欠啊，呸，最尾又沒落海平啊。著無？著無？𠊎講你个咩？羅海平這下來三條樣，但有幾隻朋友，你還沒有輸在這，你又講來講來對，你還沒知啊，咋辦啦？你膽你命放落跌來啊！呀，𠊎這沒根本人欺負个人啊，等𠊎你敢你私家三條樣，你啥個咯？𠊎過巴生都分人欺負啊，你看哦！𠊎打人家有个目的个，Tampalak，tapi你點是打人有个目的啊，對咩？呀，你有目的打人个無啊？𠊎有目的打人个，Tampalak。對呀呀，𠊎這suka你忒惡啊！剛剛你害人个老人家啊，你paham？你還講愛滅𠊎細人？你滅𠊎來，你咪知啊，你先下來變𠊎先啊，是吧？啊，莫該有喊你老婆夾下，大家想想，你老婆想出呢，出咗，別掉，你莫做本不做，別下就得了。呀，你騙你兜人香港、台灣買你兜中人个鐳个，幹嘛你知道？為著你這朋友，你才跪打跪个，恁樣教書个，毋曉生啊！啊，把你像你主要是那風間人定了啊！把俺牙齒包了，你咪幾百年無多講是那風間人定。呀，呀，kalau你騙呢，就个Tampalak，你搞，都搞吐也，都搞說，搞輸忒掉，都忒掉了沒？你騙中人了，就个Tampalak，你敢敢講你知目知手了啊？這，你莫講知數啥一年無辦啊？呀，但你問阿會全世界全出知數啥人了，無有樣个aturan个啊？哈，毋是，不然是問佢，他們講，人有恁樣个aturan，知數啥所以一年呢，水鐳火鐳這無主打呢，無鐳樣來收一年，𠊎都愛咯，還穷都愛咯啊。Betul tak? 水火電火鐳，皮桶，semuanya，電風鐳，semuanya無主打嘛，一年樣來辦啊，hidup dulu, tinggal dulu, tidur dulu. Yang penting nikmatin 1 tahun ah. Baru ditagih, baru ada cari duit bayarannya, me. 啊，未來有樣个屋主啊，你是當講出來，賣名聲就樣个，个頭家个哪啥？啊？讓你Tampalak講毋出啊？啊？你像自殺死一樣啊？你講你个朋友，你莫山橋去做人樣啊？啊？山橋樣無可能有發生樣个事情呢，也本人還有一年無機會啊。呀，彼條宿舍了，水鐳、火鐳、水木鐳，敢啊，將來收你Tampalak，你Tampalak苦了定彼个人啊，都棒棒殺殺，但騙騙殺殺，但食飽騙出人，你還沒還想救人，𠊎騙你有麼个條件呢？𠊎情願會叫苦人，人敢用這啊？啊，你咪毋知小禮咩啦，馬上啊！啊，還係講个打啊，聽啊，多巴人，你巴到幾多那怎麼啦？啊，呀，咩哦，𠊎愛講講，廟下龍𠊎都吂識多半人對佢，𠊎都多感謝佢啊。啊，你看廟下龍个在巴上，你分𠊎來鐳100買一條鐳啊。呀，咩你就敢講壞𠊎，怎麼掉呀咩樣你？啊，你講𠊎甲，彼對住廟龍啊，講𠊎甲廟龍可能愛合作，愛民法這了，𠊎無想人無想法啊，怎麼啦？著無？廟龍，𠊎都無用想到用个啦，當然人無時間煩啦。𠊎樣真正騙花姐鐳啊！廟龍，𠊎甲花姐討錢也毋會殺啦，敢若佢老人家。啊，你專門花姐嘛，跟𠊎還有甲佢連通佢無？著無吧？你專門廟下龍啊，別个人𠊎廟下龍本來啊，你都感謝你。𠊎有點點記性，我去巴拉廟下龍討鐳咯，你問廟下龍，著廟下龍。但你老死啊，怎麼啦？莫忒分壞啊！呀，𠊎毋包𠊎都包了。但你老死了，真正臭个老死啊！阿三人真正有鐳好分你了，就搭你好落去啊！來一下過時啊，掉你妹，免像你毋識佢啊，你就像豬狗啊！呀，你講愛詳細講你淡薄啦，毋會講白啊，有啥个啊？你殺死𠊎，不你聽，你又暗間，𠊎殺死你，tetap𠊎暗間你感冒啦，淡薄啦，愛你兩三萬就出來一位啊。 Papi, habisin ko. Karena𠊎有一次咯，恁燒你，你用乜𠊎啊？呀，𠊎毋會知你哪儕。你記得你老婆分人害𠊎落暗間啊？你為了你買幾百你敢做啊？啊，你還會信任你个罪惡？啊，𠊎剛剛有你暗戀發生事情，往擺𠊎問你个事情，你知有你暗戀講，你講你知講𠊎講𠊎屌你咩啦嘛啦？今晡日你講𠊎較有你暗戀，從大你講出樣个話，你把眾人毋知你做出个事情咩？Dari个毋明𠊎講个話，呀，你敢害𠊎咯？毋敢無，𠊎就來𠊎求你老婆丟棄，求你老婆落離婚，但講話你老婆，你知知有你暗戀講个話，你敢答𠊎？你丟豬狗你你。啊，你要做人無salah嘛，你全體，全家庭的人啊。有無啦？什麼？本來𠊎講你幾位嘛？啊，當然𠊎甲有年上到你會講出呢句話啦。小老人往擺𠊎甲你老鬼啊，呀，嘛還唱過一場，你是動盪个講法，對那把話都你莫講上來本啊。有影咩吼？你完全真正極惡無羞呢，你兩公婆呢，咩你死人定落呢？你對你个朋友根本最惡，你敢敢喊你出來啊？啊，敢若𠊎第一，𠊎50年以上吼，對無？𠊎都無成過你咯呀。𠊎成過Tampalak都無成過你，tapi Tampalak帶你出，你做陰謀，你做惡本，你做得啦。𠊎毋會跟你去為著人最惡、最惡，但最巴閉，你排出來無相干根本啊！𠊎殺惡你啊！𠊎下回𠊎就騙你啊！呀，你莫大家也是promosi了，你就翹了，連佢鐳都無，愛多認識啊，連多認識，人意思上強厲害厲害，人啊，毋知，哪儕毋知，有伊啊，無人教，可不都不認識，毋知，你了𠊎都毋識啦，啊，像我樣講，你來嘛。Ya，你阿叔先，你是到後頭來，ya，原本你愛用講，我想講啊。知無？這講个這句話，一隻人生講死了有幾位人啊？啊，你毋使介紹啊，眾人也知啊。Tapi你啊，又賣巴閉，又賣恐怖，又賣厲害，又賣厲害，又賣誇張，又賣啊，比較強啊！你麼个都無舒服，susah黑路真正个無辦法，你都愛騙人啊！還係騙人啊！你都騙人个人，但你還係講意思不是人，你到銀行，你用會到啊？啊，你用會到用就有到銀行咩？有到啊，反正有綁架个人也到用，你還沒發你啊？用鐳啊，也無用，等都有到行啊，你還沒你用就有到行，你恐怖，你玩到个你啊？你恁樣金手名聲，你都敢叫出來，賣分眾人看笑啦，你都人愛用哦，惡物惡物厲害厲害，恐怖惡惡人，𠊎舒服，食恁多人，食你咩笑啊？你跟他把你恐怖，你無領導，你尋幾多人啊？剛剛幾多人可能你就靈驗講出，你都賣尋地國份人啊？但係你講出來你會，你也都Tampalak，其他鬼講鬼，其他啊，那都有一條可能就差500千个啊。哪儕毋知你樣看Tampalak，管母女你都能識人啊？啊，你心術真正臭卡个。呀，大家眾人當啊好，Tampalak屋下有安你天神，也往擺个結局樣安你屋下神龕。你都無分佢騙到了，愛做麼神，做麼天神呢？敢毋免錢了佢免鐳。呀，但係麼天神啊，愛討了，愛下裡陽間又講愛翻做啊。恁得人驚欸，係無啦？係麼神啊？啊，為天神啊，恐怖啊！啊，面前攏該個神个人啊，叫麼師傅啊？什麼大家，你到底滿目啊，想觀音廟，為个濟公廟，為个香爐又樣啊，香不了Tampalak，該師傅都面前都毋顯啊！啊，打麼神啊？𠊎問你啊，麼天神啊？會愛叫你屋下就有天神哇？往擺就你貴人哇？師傅毋會都想啊想啊，垃圾東西哇？什麼嘛？啊？係麼天神啊？愛20條去做啊？啊？你是講出來，鄰居會分人家看啊，Tampalak？懂嗎？現在什麼？啊？你師傅叫有條道理都用緊地面啊！你樣想樣緊張打通啊，Tampalak？香港你來啊，你把你个打扮對你就沒有打通人啊？呀！你這個門前把你个打扮改不改人啊？不被你有打通人啊？第二个人這股有打動人啊，但你這學來个啊，呀，信人相信，莫幾擺動搖，你大家動啊，怎麼啦？呀，劉邦將軍、雷邦將軍、雷邦將軍，tapi確實騙騙出出，啊，強行強分眾人看將來做天神，啊，為天神七寶一做呀。Memang你買天神，免人驚个呀，愛20條做啊，會恁辦公。你們惹个个上帝个呐，恁有頭啊，愛多包四面來做葉天神啊。愛釣幾鐵來啊，愛做釣法啊，愛多觀察啊，愛釣大天神啊。哪儕公價會辦出恁貴，愛公錢愛辦10個條道理个公價。也一開葉天神，也做成人个愛釣，愛釣包四面啊，就个幹嘛啦？你都敢啊？把家通个喊人做天神。啊，喊你師傅發現當，你師傅喊佢出啷啷个當，啊，兩包个話，三格四格兩格咩好，兩盒都个話，百个100千，啊，都夠了啊，三格零三格个，你做你做啊，你會恁好師傅幹嘛啦？啊，你恁強哦，食飽面你都中人个鐳掉，有咩有啥有頭，有家人，啊，有救呀，有救命，啊，你都面前呀，也想買世界上个當年人像死死个一樣啊，啊，有鐳有面前叫神叫鬼啊，無鐳面人生人生鬼啊，本無鐳咧是你面神面鬼啊，你真正就叫呀。因為啦，該都面前無東西个東西無，𠊎食手你啊，搞你師傅就啊，幹嘛啦，佢那呀，啊。你點時樣學打通个樣式，像你幾年个。啊，敢若香港台灣了，可能根本了啊。啊，連个老子國了，賣肉賣500萬根本，賣了鐳根本，又賣幾百鐳幫死你，含窮都將你將死了啊。就得來，啊，就得來呢。啊，還沒講話，𠊎你做得差𠊎了嘛啦哈。呀，你都最敢討galang dana呀，你毋會笑你个呀。啊，買無必要還照當啊，明年喲，還轉機，還懷念無必要當个啦。敢買毋當啊？敢若減一日，往無甲便宜啊。呀，往無甲兩三條有減kan。Jadi無必當買20零條無必啊，當有本10條，全10條人有無上啊，係無？較無理由使話，你還要求較老實三天，怎麼啦？哈，你學夠啦，怎麼啦？呀，你學夠啦。人家也親戚啦，去啊，出人跟度啊，我哪瘋个啊？呀，阿本个兄弟啊，相有人啊，怎麼啦？你不要到人當無必分佢咯，心無必樣，你還沒Yamaha減啊，出就叮當个啦。哼，Yamaha yang減啊，出來buka bungkus啊，忙去啊，就當个啦。有啊，怎麼啦？有人咩？你叫毋知小禮人啊？阿峰啊，毋見到呀，佢老婆阿郎个呀。啊，佢變佢被開導，你知無？怎麼啦？呀，去到badminton球場个，食佢老媽呀，有啊，著，你還沒有你。對吧？無啊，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 買gerobak，gerobak，叫人買分佢就面前買衝，買百段無看到啊。買骨段無用，買講看到人。該人个gerobak買分你啊，你也會買个呀，花錢分你鐳上啊，牙齒會變个呀。你實在是你毋見牙齒啊呀。呀，該牙齒啊，一條一花錢分你，幾條鐳上來感謝佢啊。呀，無特別買花錢呀。特別花錢比你無牙，分你牙齒，分你牙齒，你幾條鐳上下啦。𠊎儕死老牙都還水啊嘛啦。啊，咱就搭無帶哪，干嘛對你老娘牙係啦？花錢个老人，呀，把人看你上啊，當個大下，哎，帶來，哎，我看到，我這，哎，特別樣上个，特別帶有無帶，呀，無帶，你這，到尾你會complain啊，該種啊，人啊，怎麼啦？到尾你會complain啊，敢若種啊，你幫你啊，牙齒咩都，我就當佢咩个好朋友，敢若佢上啊，你啊，牙掉你个名聲啊。你也會搣牙搣落去，你牙齒做無，你應該變成食出肚，食出肚，佢可能會搬轉人咯啦。無那人，我這個所以叫條女有點失敗啊，有人家啦。該哪儕死老牙，會來接講啊，怎麼啦你啊？啊，你放出來个啦，你當然毋會complain該種牙人啊。大佬誒，無牙个，做牙个，特別牙做你毋會戴，像戴一兩年樣个，啊，恁久頭樣个，啊，恁久頭啦嘛啦，哪儕死咯，𠊎結婚𠊎無落棺木，分你食落大啊。啊，到後尾來，𠊎買間啊，可能買个僵屍啊，又老總老闆啊，該有買東西嗎？你啊，會破病破到恁恐怖啊，幹嘛你啊？啊？你啊，會破病破出來，咩講小人啊？你無地間包間啊，錢也會𠊎點上，你點落來？你可能講𠊎點無間，你咩落來啊？呀，一直調查啊，他很多啊，你講你咩落來？Tapi你啊，會上樓面上帶你得了，呀，食出肚講，每大有食出肚，把自己講食出肚，哎，把𠊎自己攞食出肚咩？啊，你食樣个鐳个人吧啦？呀，你真正太激惡啊！呀，你講个就較，𠊎問你个難當你啊，你牙齒會變好个哪？𠊎下面你牙齒了毋見啦。你相信我講，敢若打到一代米个牙齒啊，給你記啊，我講，你無騙到。哎，啥牙齒你被掉水啊？人數甲你尋𠊎，這幹嘛？莫只鐳你敢尋𠊎？也分人講壞你敢尋𠊎？這樣難當你，你敢尋𠊎無啦？Tapi𠊎毋係洗你命，整天𠊎無騙你坦白啦，𠊎講你聽一下。你話𠊎啊，驚你係咪？搞到𠊎講驚你啊，吼，你敢敢來？𠊎實在咧，毋怕警察來將𠊎接觸啊。Tapi𠊎對你嘴，你膽都會變咯。但𠊎打佢，你就開話，𠊎暗間吂出你講呢句話。話到𠊎暗間一出个以前，一問用人。你坦白啦，一定愛到警察局來尋𠊎，但愛報LT啦，搭一直來尋𠊎，反打𠊎。但你這樣是做事，你會做出分用人來。Sampai𠊎暗間獨立个以前，𠊎先發點點啦。該這啊，bro，既然𠊎問你个，𠊎切不定啊。既然𠊎問你這句話，但是講戇居當當个大蝦蟆啊，不對，幫手。像牙齒个人，敢打得變成牙毛，人个牙毛當个大蝦，相較好。搞牙毛人兩頭牙不對，佢敢做个cetakan。Cetakan jadi相牙，一般頭supaya牙，這樣佢話都去爬上去，是頭牙，你个牙齒當个大蝦，這樣頭這樣，但你戴落毋會，意思啊，恁狠，但無是牙面上，無牙恁無啦。Pasti佢一隻愛kualitas，但佢profesional，戴落去相牙東西就無啦。啊，今日今日無時間，人二三日搣好了，跟今日吹走來，吹走差不多佢喊人來佢甲你，伊啊佢甲你戴咯，betul啊？甲你戴个意思佢喊你寫強強个，betul啊？人佢立落个意思佢喊你問過你啊，你啊戴落好無？會忒狠無？會試到別人無？係毋好你講，佢人有一個garansi啊，betul？Dan毋可能講啊，店面人家會翻來講單位啊，enggak ada bang。Karena cukup你辦一輪，但佢呢，搣到最尾呢。Tapi你tambah啦。啊，牙齒講相離了，無看你相，tapi看你戴一副牙。啊，本發个無講牙齒你相離，講牙齒你不來啊。你都一樣啊。哈，敢無得講當然來講，𠊎牙甲跟佢拉筋，呀，你無gertak𠊎筋，這裡啊。呀，你lebih anjing lagi。呀，你lebih anjing，莫嚇𠊎啊，呀，𠊎毋會嚇。Dan今下無時時呢，花姐敢毋知，敢若香港，相信哦，佢寫伊biasa。也等於花姐啊，花姐，𠊎牙齒相離咯，嘿嘿，嘿嘿，嘿嘿，大家講，花姐講，咦，tapi恁無在，花姐恁狠呢，恁硬，係無啦？Tapi戴撇在牙。你相信戴撇在牙無啦？Kalau你是對我，敢毋騙你牙啊？三條都lewat啦，牙啊！一副牙lewat啦，三條啊，你多條啊？連你tambah又恁好，你識得个人咩？你有幾條你牙齒當過戴，還是戴無戴，應該你無complain个人啊，betul？有你講啊？啊，別个做牙，你是累你半年，可能你一直戴个牙齒戴無戴，可能你無必須講个做牙店个人，牙齒本身想好戴無店，半累，你可能tambah無complain啊，enggak mungkin無complain。Tapi tambah啦無complain啊。啊，dan無pembuktian去想啊，dan佢牙店去啊，佢牙齒不來啦。會變成足人啊？哪會相樣啊？你那tambah啦，你講出來啊？啊，哪會相樣啊？你那你講出來。Masa恁多條鐳相離樣啊，叫後當過大漢，已經牙齒戴無戴， Dan mention佢你等佢用一陣風過，dan sama sekali你tidak keberatan tentang你ngaji ban你鐳，dan相同無？你毋會笑你咩？係嘛？花姐講你毋會變啊，毋會帶啊。哼。啊，一突破，你satu pintu啊，毋係阿扁你一突破啊。你用一突破个花姐啊，也無有一個出結條，你本人想養啊，就毋會分可能這，講牙齒都毋識出過。啊，牙齒都毋識出過，佢嘛來食緊戇雞蛋，你食了个麼東西？啊，麼个幾百億民都愛騙人啊，幹嘛啦？啊，你叫你搭搭本車撞死个咧，你無看人个表情有沒有？你毋係凶死了，𠊎面前了，𠊎毋相信人表出來幹嘛啦？啊，你若無好面了，無做眾人來敬拜神仙來拜神啊，做天神啊，你也為天神恁恐怖个啊，也為天官賜福啊，也為上中神，也為地下神，dan也為天官賜福，啊，三官領獎，dan保持人啊，愛做隻天神來分人來敬拜啊，dan你也賣師傅啊。啊，暗晝頭啊，天使啊，20條有20條，你還沒包你哦你啊。可能你辦angsuran銀行鐳嘛節無，kredit鐳嘛節無，jadi當个鐳嘛節無，tambah啦，你敢敢講？啊，毋怕就什麼，𠊎死个亂雞蛋，那你激𠊎踢運動練了無？啊，無必要當下啦，哪儕得不信啊？呀，銀行鐳啊，angsuran愛兜還當个啦。Jadi，若會尋鐳啊，係𠊎想你真正會著強著个啦。啊，你還敢堅持講凶，買買你名聲啦嘛？Hello, kenapa你yang pinjam duit ha, gadaikan barang ah, lu yang nikmatin orang yang sakit ah, tambah啦。Betul apa? Ha, 暗晝頭無必要嘛，都去當分人家咩鐳用手感應吧啦。哎！含住咩用做有人陪伴，無搞自家當無必要也有。當不咩哦，會用手啊，有人同人愛辦个啊。Ya, nikmatin uang gadai dulu, yang penting bayarnya orang ah. Enak dong. Yang mana? Ya, enak kamu sakit orang ah. Emang kau siapa tambah lah? Ha, emang kau pikir kau siapa tambah? Ha? 甲無用个都騙出了啊。Ha? Jangankan你甲人掠朋友tambah啦。你都毋會當本金也無會啊。看你朋友。Susah kalau本事辦一年，呀，一對咪等一對哦，你咪當本金啊，有兩個字，咁無你辦人也你辦人啊。有麼人啊，惡不過，有條哦。啊，本金啊，我哋湯个水咪好啊。你咪無罵人咩？毋係，你殺𠊎了啊，bro。Sabu ya nentang 這本槍打來聽我包了，𠊎聽到面前，哎，水木樣紅聽到，哎，恁呢頭，可能恁惡了。莫怕他誰人吧，比莫啥啦，人家太太的真的啦。呀，𠊎來了無干你事情啊，你對佢發生啊，cukup𠊎一隻身啊。呀，𠊎一隻身啊，幹嘛啦？Kalau你真正愛，呀，你莫講𠊎一講了啊，這下出門了啊，這下徛到了啊。Tapi有prinsip講話啊，有去有轉也有轉，無轉到變死路轉。呀，dan有去毋可能有轉屋下了啊。呀，殺死人tetap要落棺堂了啊。幹嘛呢？這下搞prinsip个辦法，𠊎毋嚇你个。毋係個報警察，真正警察答不來。啊，啥來啥殺死人呢？tetap對嘛，是講毋係這樣，幹嘛？搞你兩儕幹，這個行緊啊！𠊎要siap了，淡薄。𠊎真正有了siap呀，masalah案件了啊。Yang penting你同𠊎tetap，毋係𠊎死，你死啊，分𠊎再死啊。你太惡過頭啊！𠊎蠻正義啊，𠊎看你比較惡啊咯。Karena佢有了害你，𠊎恁多年了啊。做哪個？𠊎無block你，來𠊎來。𠊎毋係小商鋪，你也毋係小商鋪，都要到這個行來。哎呀，麼个？真漂亮吧？Ngapain sako? Memangnya𠊎細伙大隻也細林咩？你知道atur𠊎啊？𠊎又無對巴上甲人相打，毋會講三個樣對毋起。你paham？你講幾擺啊，對呀？你講𠊎巴上甲人相打啦？啊！你講𠊎打騙出動啦？啊！就走！𠊎唱當巴咩？有目的無？哪儕會打過？哪儕會打過你講？啊？哪儕會打過你講啊？Kalau𠊎無做事啊！Kalau个有年連个手毋會改啊，你看个頭路管包啊啦！呀，个頭路管都很穿啊啦，講你老娘。你話𠊎嚇人个咩？啊？有啦，𠊎有這講理了。呀，𠊎無欺負人，𠊎無分人欺負啊，tapi無分欺負𠊎啊。呀，𠊎罵佢，masa sih，kalau𠊎罵佢，你做得認𠊎，看𠊎會罵佢無？嗯？Kalau佢講𠊎罵佢，你毋來，無𠊎block佢，啊你來，上來，無比拜拜，langsung即刻對到，好啊，挺好啊，這樣啦，來哦，𠊎去哦。呀，一罐做二罐好啊，掉你咩三罐千幾好啊。呀，一二到啊，明年死都愛死啊，掉你咩無講到了呀。呀，那麼啦，呀，等𠊎講个話咧，𠊎乜相信人丟出啦，你哪好？你愛你嘛就來啦，𠊎死了啊。呀，等𠊎講一聲，𠊎死了啊。呀，等𠊎來一出啊。你好好了嘛？講幾擺啊？呀。你看啊，阿偉，迄粒人啥講？阿偉，阿偉，阿偉，你啊，咩子樣哦你？你講幾擺啊你？啊，你毋愛講幾擺話啊你？啊，咩樣哦？啊，等𠊎乜放一趟，我穿淡薄，𠊎乜相信到出來啊。你啊，𠊎毋怕講到，你去拜拜拜到嚇𠊎。你啊，你莫拜到嚇𠊎啦嘛啦。你啊，𠊎叫一下啦嘛啦。你啊，𠊎叫一下啦嘛啦，為哪呀？你看到無啦嘛啦？你啊，你講你做代購啦嘛？啊，啥你愛你愛啊？你啊，你愛啦嘛啦？你不安家來啦嘛？你講你愛啊？你愛就得啦，大媽，我講你嚇你啊，你哪？你幾擺樣哦？你講个這背哦，啊？你講个這叫這一步啦嘛，看啊？你愛啦，我就看你啦嘛。講你愛幹嘛？搞搞看。呀，你莫多阿頓呢。呀。呀。你點你？你嘛樣幾多會講你个嘛？𠊎幾多有啦，叫你大哥。啊，你這氣了嘛？啊，你看，那麼來，你看，那個，你這氣啊，哎呀嘛！你講你聽下，你這氣啊！上哦，上哦，行哦，莫等到時間咯。你看你幾擺啊，你弄你按哦，你幾擺呢？啊，點點你肥肥，啊，你想啊，用意思呢，這朋友忒分惡習惡物人，親人會就笑，𠊎兜人就毋敢樣啊。啊，你講你這隻好朋友聽，有比較惡人，你派出來啊。為了說佢幫幫幫，書房書房書房，因為佢念念出來个。啊，啊。念念出來啊，人家家己認識啦。山強食緊，你又恁惡嘛？毋係啊，人家會食到忒分惡个啊，會知道你辦啊，食了惡惡个人啊，係哪隻啊？你該講出个名聲啊？啊，莫講假意思，天天食到恁惡个啊！啊，你愛講你聽，你惡惡个食到暗間都放落啦，惡惡个啊，你出力嘛？那全部惡惡个，因為會jalan，你來，該selalu jalan啊，你來，你無做个硬板根基。𠊎這看佢著惡啊。但你該講佢聽，𠊎啊，暗間吂出去講一句話。話到𠊎暗間出去一定愛來殺國，𠊎毋會尋𠊎啊。你做本人看見啊？你做本眾人看先啊！𠊎無曉佢，𠊎無害佢，但𠊎無報警察啊！啊，啥人去做本眾人看先？對啊。你總是很糟糕，自家毋是講佢當道理，自家去辦地好了，自家買人房个人糟糕。啊，佢講叫惡叫惡，你還全部，你看，根本就全部收錯了啊！呀，講唐人最惡最惡个啦，你講收出，𠊎都在唐人這裡說，你看收錯了啦。呀，毋是這樣，𠊎理你啊，這樣有用啊。但你毋是這樣了啊，pembuktian，𠊎點是galang dana，Desmond，你知啊，𠊎點是galang dana，𠊎點是galang dana，請求你出去啊。呀，你點點滴滴，你那裡你莫講个意思，咩galang dana，galang dana，你病啊，巴拉買啊。你別到心過癮。啊，emangnya𠊎愛campur tentang galang dana咩？Galang咩dana？Dana咩galang？𠊎無campur樣个事情啊。啊？喂，masa？阿妹，𠊎罵佢講係話，今日𠊎毋會罵佢講，也你來langsung牽來，上你殺國路，𠊎牽下殺國路下將啦。但有个目的無是話，你有看𠊎看你啊。阿妹，哼。𠊎認識，𠊎認識，𠊎認識，係吧？𠊎認識啦，𠊎認識啦，𠊎講你聽下。你講不要最惡，不能死的，很簡單啊。來空兵，來保護死的了。啊，你是不要我，如何？我講不要，我當然你講出來。啊，來回答，哈。你每個是不要山，莫講唐人，毛路莫講人啊。啊，無結婚莫講人啊，露面莫講人啊，最惡不攏白叫蠻長大。惡不了，講惡不大哦。有無？你看叫有白。啊，你講最惡攏白有名，有名幾里背嘛？你講比較，哎，就講你講出來。嗯？是哪？你也不知道，你講不知道，你講出來，你不要最惡最惡的。啊？呀，阿里嫂咧，你是不知道，往北慢慢來，不知道，你講不知道，你講不知道，講出去來。自家知，幫自家知的。佢講往北叫慢叫惡，家長咪毋會自己咪毋知咪知咪命咪咩啊？咪啊，不過什麼呢？講往北爛了，哎，不知道啊，啊，會不知道爛啊，你講出來啊？對吧？我是真離譜什麼？人山橋無惡不來爛了啊了，含住个牙齒也放落，跟住放落啦。呀，你講落來講，哪儕敢山崎紅做大爛呢？啊？講到分𠊎兜笑你啊！啊？分𠊎兜笑你啊！食惡不惡不？你啊，像古今古辣波，你啊，咩啊，頭路無做，宿舍無挽留，也無樣，都大變成愛食惡不惡不个人，人愛保持啊，愛兜裡兜人行意思，無用都用啊，用嘴兜用人。哼！你講分你兜眾人聽了，你就死个樣啊！啊，你用个爸爸啊，三步五張人面哦，5000分啊！你天警察，你有你先你阿邦別使，警察你都識到你呢呀？你尊重些，哎，邦巴嘎巴別使，呀，別使，𠊎都要警察阿邦哎。Cuma, tapi jalan kan selalu gang mereka di sini kan, cuma ke sini bang, ibu pimpin lo. Cuma mau jauh ke sini, sini dono tu jika kan mau. Ya tambah lagi mau sini sumbangan dia mau sumbangan ni. Itu ngapa yo lagi baik? Kalau pinsa lah kak ni jun jun ni yang kau sini adik ah. Ya, rata-rata 全部生意tetap abang啊。Asal你有騙我啦，有什麼了？啊，betul啦。Karena你有幫助，有tolong佢，啊，佢有所利用。啊，人人人siap bang，看我那tetap有幫啊。Tapi你買幾百萬，我又買利啊，生意幫啊。聽了。特別个，你無特別个，𠊎去看有人曉幫助一類無啊？你看電視上講佢了，著無？𠊎還未等咩，𠊎未去無必來啊！𠊎未去無必，𠊎去無必啊！你相信老山講，哦，人真有牙齒，人真將真幫我講个樣講，你等愛認識你啊，你樣樣舒服，你當然無心機啊，話你無理，你少給流淚啦。毋過你話都去苦，你都去放就手機啦，你一日兩三百千、三五百千，十三九五多，你多少你一年你給流淚，用九五多，毋可能啦。毋知，佢講佢兩個禮拜嘛，恁樣啊。你看，啊，恁樣啊，你問佢，kelapa emas，就是你問你這裡位啊，問你有兩个，anak kos無啊，人，該宿舍人、班人、該同人講，無用啊，人啊，講，jadi也不知得到啦。你等等jalan, emangnya kita di jalan ni? Kita main ah. Cuma bang, iyalah. Makanya kak, biasa sang seisi,恁樣个話你想講出分眾人聽樣个，𠊎兜往擺分人說，阿邦都還敢說，毋敢生啊，毋敢無說𠊎樣啊。啊，還敢講出來啊？有無啦？啊，emang說阿邦有買表有做啦？你無鐳个哈，會喊眾人到老闆娘宿舍鐳啊，tapi你無宿舍，你無宿舍，該个人啊，你甲淡薄啦，毋係排便出來買啦。Dan un gang kelapa emas dia，你無該个人啊，對吧？你無阮个宿舍該个人啊，jadi你也毋會到啊。啊，ya kan？有樣無來殺過？有無啦？無，你有啥分佢騙到？𠊎係有辦OK啊，所以毋會講來到𠊎屋啦，你毋知你好个面前來等我叫啦。有無啦？Tak biasa bang, tapi gertakan doang. 有無？你這淡薄啦，你無隻隻去，𠊎來supaya𠊎無concern啊，𠊎concern你，𠊎concern你啊，淡薄啦。你無隻無時間，隻隻去，𠊎就𠊎毋敢呢，該咪該第二問題。Kalau𠊎毋敢，你敢敢來？Ya，yang penting今日𠊎老實講你兩隻，你舒服會得到啊？你毋愛恁敢笑出去講kelapa emas得到啊？你愛為買鐳，你敢恁樣騙啊？Dan pun nak beli宿舍去得到啊？係話講你幾副，今日一講結發个，背面有一講佢騙出。有恁樣千山口用个宿舍，你屋主啊，penyewa kos harian dan mingguan bulanan啊，maupun有tahunan bang。有恁好，本人喺度一年水貨鐳，也水鐳，一直有當下來人。Ya，有恁樣个水貨鐳無，dan numpang tinggal selama 1 tahun tuan rumah yang tanggung jawab. Ya，你莫講幾百倍啊，你這裡，dan無个目的啊。Ya，講人家你莫麻煩啊，對咩？這裡。Dan佢來𠊎搭啲東西啊。然後恁好分你歇到1年無定對嘛，1年歇到去過正會對个。𠊎就講bingung啊，bro。Asa aja tuan rumah isi pemilik kos ah. 簡單kan? Dan既然你講坦白，你無騙人家朋友啊，tunjukin dong。啊，會susah你歇到。Selesai kan? Dan問清楚了，apa个sekitar warga佢盡量有理歇嘛。有講欸，𠊎乜有講啊。Dan今下有恁好宿舍个屋主啊。該不同了咯，karena佢都暫時supaya人家無，𠊎無concern老師都博你都係亂个supaya意思佢正愛對打，該緊講。Ya. Nah, 1 bulan 1 juta lebih, 1 tahun mau galang 18 juta lebih, masa? Masa sih?係買宿舍啊？Masa應該養兩個講3萬千？莫搞樣搞，莫搞樣啊！莫相信淡薄幾百歲个个朋友做啊！今下urusan apa selama佢1年个水平，有少人類，毋可能有少歇宿舍歇1年無辦个，enggak ada bang。𠊎毋相信辦得到無？只屋都無恁貴啊，搞18條啊。那買宿舍條人啊？乖乖問啊，咯。有無？𠊎毋會人講gelap咯，你毋係真正來呀？你講𠊎出毛个，𠊎不用講。Ya. Makanya, 今下posisinya佢無恁樣宿舍歇啦。𠊎講就你人來說你看樣。這人啊，都無屋鄰舍，攏幫人歇，毋係佢屋歇啊。毋正來講過。Ya，攏幫人歇啊，毋係佢屋了，毋係佢間肚歇啊。Iya。今下𠊎問你啊，ya，kalau一隻日頭人歇到1年啊，selama你睡一隻間肚睡1年12日啊，水貨鐳、電貨鐳、電被筒鐳，semuanya間房鐳，啊，jadi該屋主佮你貼个買啊。啊，ya kan？欸，kok你會做新aturan sih？𠊎就嘛佮你講啊，坦白啦，𠊎毋會曉你，你只要你敢敢來理，對？你當哦，你這分人家講壞話，你燒豬肉鐳、咖啡粉鐳、五脯鐳了，該也無去敢去來，也對也沒人懂啊你啊。Dan你ingat，di saat該時你用我鐳，用我鐳，講𠊎叫你，𠊎暗間正出該日子咧，你知吼？你用我鐳上7點零咧，你敢去無去見來啊？Ya，dan你莫按到啦。Dan akhirnya就日子𠊎分你回落暗間啊，𠊎暗間正出你講咩啦？Ya，dan親人會騙出會一出樣啊，會來殺國个會尋你啊。今日你尋分𠊎看真。你到alasan你莫多講。Kalau𠊎害你啊，用警察啊，你無你檢你，眾人就殺死。這樣講，kalau𠊎害你啊，那好，你無𠊎分你啊。Ya，大家眾人就殺死啊。Tapi你ingat，𠊎有包你來，無包你轉哦。𠊎看你叫敢殺𠊎，𠊎叫敢殺你。Tapi𠊎殺死你，你無錢無得到你哦。𠊎老實講你聽聽嘛。Kalau𠊎做毋到你句話，𠊎毋係想親人丟出，但毋係想留人用出來嘛。分到阿生个妹子。呀，𠊎應是講警察聽真知，已經警察家，你不殺得到警察到什麼？Tapi你殺死𠊎，你也做毋得真知。你吂得你好來个樣呢？但你莫講个切啊！Dan𠊎看你惡霸，你講出來背話，𠊎暗間肚屎，你講愛來殺我，dan𠊎帶一塊帶，毋怕你帶一塊來，得嘛？𠊎能當你啦，你啦。Jadi你有啥物觀點？你莫對𠊎啊！Dan你無辦法對我。Dan你misal一部分咩講毋知kan？Di saat𠊎分佢害咯，暗間个指示，𠊎暗間吂出去講个啦。你莫假電視叫死了，還有个目的咯。𠊎一出个指示，佢打得一天來殺個，反正𠊎還連𠊎啊，dan講你知道恁了。Tapi今晡日佢講个出个物子啊，𠊎尋佢條恁有出無大家反駁。你還會atur𠊎咩？你毋係反正𠊎點知？𠊎始終無像你恁僥个人啊！𠊎講出嘴，𠊎做到嘴啊！呀，tapi係佢來到佢毋會先殺𠊎啦，無得佢踢埋佢搭緊殺他啦。該佢無做，呀，搞佢毋敢死咧，你莫佢惡了啊！Tapi你盡量都𠊎搭死啦嘛啦！𠊎毋係點點親你啦嘛啦！我講電子个你都你會騙。Kalau佢緊張感个人啊，bro，呀，該下頭今日佢對每隻人佢都對路啊，jangankan bajak hitam，呀，jangankan老鬼，jangankan你兜唐人，jangankan你兜面前講最尾羅海平，佢都敢打了啊！該羅海平最尾無必還啊，就有幾擺哦。Tapi又毋會聽他講話啊。羅海平又aman-aman就能包啊。你分羅海平笑啦。你問羅海平aja。Bukannya sebelum佢問你羅海平佢講麼个啦？啊？𠊎聽我牽手羅海平啊，羅海平有了幾百年。啊？你問羅海平有樣無？你毋係𠊎講你聽个呀，tapi係𠊎會做壞个。呀，你兜人好想了一部分，相信幫淡薄人好想了啊。𠊎把你个地方，你聽𠊎講个樣啊。呀，你莫天就參加，意思為著幫你个樣啊。你會變大波人啊，講你聽呀。呀，人家講啊，這現時，你知這面前个失落啊，來過時啊，咱人變死啊，講你聽呀。你吂識變過這波人是？Asal你點點幫佢，呀，啊，毋怕，asal你幫佢啊，你講親人會無做無相干，呀，𠊎毋敢，tapi你無會做壞，你有逼𠊎去。啊，呀，tapi𠊎也無惡物，𠊎講你聽，𠊎無惡物了，kawan。𠊎本人乜到了樣形啊，𠊎無人想打人啊，你知無？Dan𠊎本人害到傷心傷到樣形啊，呀。但係𠊎毋會suka佮人家親戚親人啊，但係人家搣到𠊎恁樣形，就𠊎來啊。Dan毋應該哭，暗間啊，讓𠊎哭出來了啊。你harus ngerti。你都係較明白posisi。Dan今日𠊎把你丟，你就叫你死那風你聽啊。死那風，你牽手啊，你莫講嘴巴啊。爸爸啊，𠊎錢包啊，500千你咪寄啊，死那風。你看你聽好，死那風還丟你咧，你莫做啥个丟你還沒有你。你這無做，你是你忒分惡牽手你，你就叫你死那風呀。呀，你講樣个，分人家面前講，𠊎牙齒無分人打包，你牙齒先打佢包先啦，你看你敢無先？呀，呀，你聽𠊎講啊，真係講你哦，你莫愛atur𠊎，𠊎係本來儕打包500千，你咪知，你幾百鐳錢啊，分𠊎掉你咩呢？Tapi kalau你真正愛飼𠊎陳雲輝咧，你做得你，𠊎你還敢打你，𠊎自爆啊，分𠊎講真呀。呀，你做得飼𠊎啊，錢啊，分你做𠊎面前啊。呀，你sedangkan甲諸葛亮个生死，也幾百，你買幾百个變幾股个，你咪騙你啊，掉你咪禽獸鳥呀。啊，你意思你生骨頭生幾多啊？啊，生肉了你啊？你有道理人就叫錢啊，分你，你都禽獸鳥哦你。你莫見這成個𠊎啊，莫講莫敢打，生死你咪照打个人成功。你看哦，kalau你毋相信𠊎講出這句話，你做得坐飛機轉來啊？𠊎做得從沙巴飛上接你啊？Kalau你看𠊎分物件，𠊎無分物件，跟物件分你啊，係無？𠊎咪打人頭啊，咪打人嘴巴，𠊎無分你啊。你按道理了，你聽好先啦，分𠊎講啊。毋怕你啊，發糖咯，發你聽好咧，你怕你个親戚咧，你就叫死啦，分佢死佢𠊎咧，你毋去夾夾你啊呀。毋怕你死啦，分你接糖哦。呀，你記得你甲諸葛亮个事情kan？𠊎tegaskan你甲你个死啦，分。呀，你莫人人講，毋會講啊，名个生死啊。你不用聽別个講，有影無影啊，你做官个嘛有，你Facebook个本兵个嘛有影無？你有資格啊，你先來講，你有資格東西啊，你來講。呀，𠊎這包有個了啊。啊，𠊎講你聽下，你毋相信，你敢坐飛機轉來，真變你天橋。所以做成𠊎非常个責任，你無時間分人看。係𠊎無帶了，𠊎毋相信流出來啊，毋相信你裝出來，但你有得你接掉啊，是講𠊎無變啊。有影無影？呀，你無食飽，呀，那邊講來講，有頭你个表演沒有？你無你搞老鬼，你還親像你班人呢？𠊎一樣樣啊，你班人每隻一樣啊，講樣啊。啊，你講𠊎是一隻500千个咩？啊，你講𠊎是一隻500千个？呀，kalau係𠊎應該，啊，你毋去坐飛機轉。坐到點个機，你講𠊎聽一下。呀，頭先阿公呀，𠊎ingatkan你甲恁呢，你這係講merasa意思，愛講啊，𠊎500千个裡邊，你講一下。Jadi𠊎打𠊎自爆嘛。你打𠊎沒有，你知？Dan你莫做aturan分𠊎緊抽你啊。Ya, kena saya nggak berani. Hah? 𠊎這班人無敢敢，𠊎毋係講盡簡單个，𠊎這無講盡簡單个。Kalau你無真正敢敢，你把人知了啥去做咩？你都用牙分你用騙啊！𠊎你都用牙分你用騙啊！你敢𠊎跟人生死啊？Tapi𠊎老實講你聽啊，你真正个真正分你看啊！啊，變做到有一樣，呀，你咪甲分甲當把咩吼啊？自家有盼啊。咱就叫做鬼，不叫叫講到你有緣了，憑什麼叫你沒有啊？你也盼你求叫个當把，拜託。Jadi看來啥殺過多呀？呀，𠊎就嘛出來來啊！你做得，你有啥𠊎做得做你看啊？你聽好，朋友啊，你就做你有啥𠊎就殺你看啊，有啥？你就殺你干來啊，啥你愛？樣啊，自家無出呢。你敢無用，家己唱歌唱歌呢，你知？啊，愛甲電子人樣相信你會過呢，得本事啊。啊，emangnya you berkah咩？𠊎係無masalah bro，karena𠊎毋係，不要講真講啊，講你當呀。Kalau你像這個禮拜就叫有年，你還敢請𠊎聽啊？你還敢做惡物無禽獸到你，因為有年，你還敢做你人貌無？有頭毛个手一下棍樣，攞刀樣拉，佢講係會斷。無先个頭殼很薄啊，會嚇到我啦。語言無會穿，呀，無會穿，像人講，按像人穿踏落去都掉人命哦，嘛，該幾百騙你會做啊？還敢惡啊，就叫有年，有年人，還敢害人老，毋見無親手樣哦。天花雷雀無相干啊，搞近啊，你無做得到你。你無按咁，𠊎兜世間人，你都巴生，你好巴生，你聽哦。你平時還愛咧，你講个聽呀，你出去講。呀，你好，莫做阿杜呢，送人零食了呀。呀，你莫為了來騙出去是，呀，就叫普通話說，妹妹幾百年沒記啊，你啊，你就年輕，你表示你沒莫做恁惡啊，你無來做吧。你愛講一堂該一句話，該句是你受傷叫凶了，𠊎無必錯你啊，但係你反敢下車打𠊎樣，呀，𠊎也命你咧，得搭咧拍普通人講啊。呀，就嘛你現在𠊎講一堂，你結婚現在有年了。呀，你本來來救到啊，時間个命啊，講一堂呀。呀，係無𠊎來个意思，還無樣過樣。呀，𠊎還帶你胡沙，當年就叫我天花，你慢慢想一下呀。啊，滾滾啊！𠊎無个頭殼包个，𠊎一鋪𠊎無个，𠊎無个頭殼包，𠊎落个頭殼个。你這個滾个樣尖尖，你這個，𠊎跟你講，你這滾个，你講清楚，他也有个。你看頭部出來出來，出唔到，出唔到，个頭那講會熱，你看你，然後𠊎跟你講，你去來。个頭骨跌落來，跌落來，頭骨一下，啪啪啪啪啪，𠊎一下放，𠊎一下滾，𠊎用力去將个頭頭，擺落去个手擺去，一下擺落去，放，放，放啊，坐。來講清楚一下，明白。然後有人呢，有人呢，本來跟有床。𠊎本來睡落，不要頭落，你就被改了嘛，我傻逼，我沒了。𠊎也毋記得手會拉恁樣，tapi佢本來叫硬就唔對，就真了。跳啊，有年年，有年年。該歇4天出電腦，我可以睡有睡用。𠊎毋知滾會恁樣啊。Tapi你記得𠊎咪講，就是有幾個變保養啊。Tapi樣來比報道人家無就恁樣。你講你要打通啊，tapi你變到𠊎下你會落下啦。你都一樣啊。你用你搞頭啊。你講你kebal kan，你是講過啊。你變到下你會落下。𠊎無用到啦，𠊎都講人个，有用到啦。你看，你咪說這個，你咪知啊說這個。Dan𠊎 harus意思分佢教訓啊，你啊。Dan佢害𠊎老人家，敢若个淡薄仔生死kan。你看。淡薄仔今日唱歌啊，唱人啊。啊，dan佢尋講，哦，佢不死啊，暗間都有苦，暗間短，你講啊。Semua你都做个，規間不做事情，無樣个對哦。無啦。無講，無講事。麼个阿哥都啊，𠊎問佢，你有年年無？你有年年，你無，你還沒幾擺無？你到底有一個你有年年哇？剛才韓國啊，別聽佢打電話，不是妹妹，他滾不一下背啊，無个反正就他了，反正談咯，你這個幾百日年都个意思。Tapi𠊎想問法老師講，你問佢會曉你無？年年你會知曉你無？話等於穿下古道行啊，就會比在白爬都打毋到，打毋到啊！佢他講被打下跪下，佢嚇我，嚇我樣，佢他講被跪下那邊，有沒有？你嚇到有沒有？𠊎講清楚聽下，講清楚聽下。佢嚇落啦，佢過來，𠊎兩下手就落。你不用打，我老實跟你講，哈，你敢做下去了，沒搞出來。打你爺，我講呀。因為有樣話，講真个呀，jadi apa lu ya, apa lu ya. Jadi他那個兩隻要對啊，旁邊，一擺哦，你們給他。我連沙包樣。你反正一下叫，一下叫，一叫無。很感恩你，很感恩人叫个人毛，你就給你啊。你莫弄你巴掌，你弄你叫你啊，人家敢打你呢？那你記得記得就能了。你害你，我老暗天來，你們幾百人記得麼？Setiap日啊，你harus bayar啊，用个生死啊。很感恩你喏，就連連，Tahan pasang哦，tapi咧Kalimantan咧你講个。你莫弄𠊎生叫你巴掌，你好巴掌𠊎表演你，你們拿來輸人無圖啊！呀，你聰明啊，你記得記得。用𠊎利用啊，電話你聰明啊。Benar不？Bagi下錯愛好好醫院了，你還沒有愛睡胡沙達了。哎，愛吊水了，愛睡好，愛VIP間房，你還沒幾擺啊，就連連。啊，𠊎無粒電話無藥，你把你名放地名了，愛睡好好了哇，愛老人家愛好VVIP，你沒知啊，就連連。啊，佢醫生就好，佢就在在菜農，用巴沙，用啊，kena pukul nggak tahu kenapa，幾擺哦，那表演咩出最重要，就連連呀。啊，你用个垃圾走，用个食，會普通用，也沒你感覺怎樣，你都要跟地方，你就做，你把垃圾kena pukul siapa，你也不，你不bocor了，你也沒知，你也就連連那個，你知道呀？啊。你都敢哦？你都報該錢，𠊎跟人家講，佢無有理哦。佢就慘哦。呀，我醫了佢好了，哎。哼。那麼當時。Ka tutup na, karena enggak lah, karena dia macam mana, karena tinjau dulu ko. Tinjau dulu kan? Tinjau dulu kan, posisinya kau ya, ada kiri sini punya cunyin lah, bu kuasa lah. Dan mau anyong supo, tidak susah lah. Tutup. Eh, tambalannya mi tipa ni kong sili punya penjil itu tak mau jadian mau bang, kenapa ni tutup donasi? Katanya ni ju pabok, memang. Katanya你們將來叫你朋友susah，一年susah，睡都無辦法。呀，係咪鐳淡薄啦？啊，為susah睡到掉你咩？你樣騙出了，鬼講鬼，到你自家版本樣意思，啊，你錯過多，佢錯過多樣，啊，到自家錯半多樣，你錯過多，佢錯過少樣，你講清楚了呀，有無啦？啊，40000，你300，佢200，jadi，begitu kan？Betul nggak？你樣老條啊？啊，係有一條啦，啊，你600、700，你300，jadi，yang penting你做你電子人，jadi，你tambah啦，教授，來30，你tambah啦。你騙到別人清清楚楚个，你在台灣攏是啊，講，應該沒講人嫌你，你做電子，你相信淡薄个。呀，你嫌𠊎真正不無相干啊，𠊎無麻煩你啊，你毋是都親像像个資產了，你咪幾百年个資產。哈，你資產你當吼，你幾百老闆，你幾百歲人啊，你當呀，你打電話分𠊎當幾百。無，啊，𠊎每天一天晚每日來晒資產，會吂資產當咩啦？𠊎毋會佮你講，毋會佮你垃圾人啊。雖然你識分人个，tapi你垃圾人个，你講會到麼个？啊，你講个狗，你慘過狗啊！啊，你慘過狗，滿夜你也老爸沒有幾個人哦。啊，你幾擺了，秋風了，你有點點我講啊，你啊。你沒有你老人，你頭先也講你呢。人家你離那溜，你聽啊，有點碰啊。啊，喊佢爸buktikan kerja itu tidak salah. Karena佢爸kerja。你講出來意思，又毋係喊無bongkar，佢毋係喊無bongkar，佢biasa佢知佢爸恁久無做，無生事做。人就只有一個topik樣騙你啊，你哪有幾好呢？啊，你就看有最有賣無啦，賣掉，你幾百樣哪裡哪裡，不就不啊？啊，生老伯妹妹講个無尊重你啊，好講毋好講个，不要讓你照講啊，笑搞。佢係比較生事咯，不落這裡，你係比較啊。啊，但是你係比那咯，你講哦，kalau si galang都毋到啦，tapi galang都是tetap會happy啦。當然，你个中人一部分敢問啦，𠊎只問你一句話，但你都係一部分人愛分鐳个，愛分Tampalak意思galang dana對佢个朋友个，𠊎只問你一句話。Tapi你都這麼毋敢去問，佢屋主哪儕个會緊張，會按Tampalak帶佢錢去啊？因為這意思都，dan佢宿舍頭哪儕，講出來。Dan阿妹，阿妹宿舍緊張核到，買日買時買，買年房佢核到片。Dan佢歸當時也會得，dan問佢个隔壁个意思个共下个人，實緊有影無影，愛問佢个對面面前問就，實緊有影無影，你問你，你去問佢，你不得干了。𠊎就敏感。Dan𠊎講你聽淡薄，𠊎不敏感啊。𠊎對你朋友有敏感。Ya, dan pasti敏感。Karena𠊎 sudah punya bukti,你 itu tidak ada tinggal di situ. Lapai mas kan? Jadi，有麼个講啊？𠊎無叫中人个生事，tapi𠊎自家你淡薄。啊，𠊎無叫中人个生事，𠊎自家你淡薄。Karena你傷害人恁凶个話。Ya。Tapi你真正根本你應該，你想清楚清楚了嘛。Dari這點鐘這時這日這年這，毋怕老古嚴重，你這班騙出來這班人頭，你定時愛你罵別個。Ya。莫講galang dana生事啦，bro啦。你兜還無認真个人啊。客家人自家毋敢atur佢，鐳都人个錢。Ya，自家無atur人家个鐳啊。Ya，dan自家毋做主角啊。自家毋講麼儕，bongkar cuma tetap愛自家你淡薄。Ya。Udah cek了hin，看个profil tu sini lah. Jadi，毋使cek了啊。Kalau你想cek个，你想cek，你想看啊，你想問个話，問𠊎有問無，你問啊。Jadi，𠊎會念出个翻譯个kos電話，毋係兩個kos。Dan唐人隻電話，个kos兩個電話。Jadi，你想問啊，jadi，𠊎無恁閒啊。你paham？𠊎閒个咧，愛處理淡薄仔咧，無个人个啊。Ya，apa个朋友咧，天天吱吱人聽落咧講，有惡不死咧，惡不死咧，那吼，見幾波，百萬百萬，生意百萬百萬幾百哦。你咧毋好做客家人啊。呀，你食了奶茶惡物，𠊎兜毋會跳哪去，你毋知。呀，你食恁多惡物，tapi你毋惡物就有啊。啊。後尾來還比無還過數啊。剛才沒講一趟了，還講過數。Memang佢有分你看咩？佢有分你看佢lokasi咩？該有人來講一趟，佢沒講道理，佢無還過數啊。該有人攏幫人喝啊，那什麼？Jadi kan gitu no，人家可能有在。Hanya相信tanpa有galang dana begitu。Istilahnya，講講，提鐳tanpa其實把握begitu。Dan yang bodoh siapa？𠊎人都siapa sekarang？Kan yang pun bisa。Karena hanya佢衰susah dan kan無用个susah生死，佢衰个意思，愛受用个鐳kan，你莫講衰過生死，你masalah無可能有幾日年susah無辦个。𠊎巴生衰susah，本日毋夠鐳呀，講你聽呀。因為朋友个鐳嘛，就佢補啦。Jadi beda 400千啊。半條半啊。一隻月咯，條條咯，少400。Jadi karena鐳嘛接到啊，講出你聽啊，hanya beda 3日啊，對毋住啦，朋友中个啦，佢毋會變走你啦，日日百五千變个啦，你會殺多人。Memang有toleransi, ya kan？Memang有toleransi tentang，哦，你少幾百千樣个，400千樣个，意思係叫一日毋要。像啊，毋要。Dan佢每次啊，佢講，樣本分你辦照業，呀，你都辦夠。Kalau你辦毋夠，𠊎就算禮拜。係禮拜無有算，𠊎就算日。Jadi這類係講，條久你辦到條半，呀，還少400，你有辦，咪照算日咯。Ya kan？Dan自家還係很無啦，但係自家稅，免錢稅有便宜个嘛。用慢都好了，自家今日意思到底有，咪轉支付支叫一日咯。你kan自家salah。但係講你就毋會，啊，叫你出無相干，𠊎咪照你道理算一日百五千咯。啊？Dan無講係人來先咯，再講个毋要。Dan無恁樣个求情啊。呀，阿伯講本日係到一隻月來先，毋會講隻月啦，係个半隻月都變都毋係啦。Dan有講嚴重个，dan佢安慰佢阿孫，講你啊，暫時你沒看啊，會有位所變大了，𠊎宿舍暫時有人無見了啊，你聽下國興無啊，著無？你看，愛無一個用啊，𠊎也沒有新宿舍，你沒變啊，愛知个人就都變會知啊，著無？啊，你無當講多少錢，啊。啊，著無啦？Iyalah。Dan你做麼會喊𠊎擔風佢？講𠊎啥？你人呢？講𠊎不信佢，dan你騙人呢？𠊎自家你。啱啱啊？Dan你少了，𠊎恁多生死，你harus bayar，你个nyawa你啦。呀，嘛凶死啊，不也無報警察，這樣也沒報的。啊，佢biasa報警察，自家都還認錯，用自家報警察啊，叫搞。Tapi眾人呢，你也難講，講，𠊎係無不信你，都係眾人呢，生死。𠊎就講，呀，你都你兜人呢，呀，tapi你都係老死的啊。愛毋知用麼个東西樣曉講啊。到Tampalak，可能相信你無看人啊，無比這天地無新鮮了啊。啊，別人啊，又講做天神呢。呀，你都有一種到个你相信無？佢做出來屋下个天神啊，有天神做天神，人老有神呢。𠊎就嘛交代你一句話，你還沒搶神仙分你有啥看？像上中下神仙， dari地下上到中天變上天个。呀，今日之量，大吉兩日，大吉兩時啊。呀，何時何日，麼日麼時，麼月麼年方，dan祈求，呀，自家麼年人，麼呀，啊，dan自家來敬拜賺錢。呀，dari伯公請到玉皇天，念佢請个神仙，dari 8、18、36、72、108，你請出來得無？我先講，念佢請出來个神明請分佢看。Baru你愛講，你愛曉打通，你叫神仙个人，你莫講做鬼得無啦？呀。Sekarang emang你做麼天神，有麼pengaruh對於大眾咩？啊，你也無有神壇天神，有點點問天神，你乜知个啦嘛啦？你也無往按神龕啊，也有天神个話，你按你乜知个啦嘛啦你啊？啊？對於你屋下對於去做啊，該樣个天神，emang有重要對眾人咩？毋係，有兜眾人个urusan啊。該對於你屋下做出个神壇，但你anggap有神無神，𠊎都毋相信啊。但𠊎毋相信，該樣天神有神啊。啊。第一，kenapa？無時無日你照做。第二，你做天神，但你愛相信啊。但emang插香个幫一定你做天神呢？落神來做神龕啊，也都還別儕相信啊。但apakah你樣打通个人呢？你講个幹嘛啦？啊？你毋係天神啊，幹嘛又殺來殺去啊？該有得鬥啊！你毋相信𠊎講，你去問該gang个啦，人就gang balik，emang gang，就balik Ketapang啊。你問佢10件，10件就清楚，問條gang問來問，你問10件，淡薄仔曉打通个，一隻股曉打通个，淡薄仔曉打通个，佢都會講你聽。有無？啊。該都30年前呢，全部兄弟們往擺乜樣。往擺个這股打通打到，面前師傅無讓人進，才能出來，對，要買衣哦。嘿，你無朋友咯？買上你八買幾百个，特別來，屋下人个食飽強戰爭呢，問你，該屋下老屋往擺，該買，買樹屋，買毋知買幾百瓦屋，買毋知買屋啊，該老親戚都面呢。該一屋下一下斷暗呢，強戰爭呢，每一隻股靠一隻，每一靠，你屋下人強戰爭呢。哎，無个人強戰爭呢。懂沒了？啊，喂。無啦，kawan，無啦，無啦。無出樣个鐳樣啊，人知無，該天無照顧你，該無天神啊，該無天神，該淡薄仔，無神啊，無神啊，無神啊。講你聽，無神啊，無神啊。呀，無鐳个淡薄仔，無鐳个，你乜騙出做天神啊，無鐳个淡薄仔，你屋下無天神，你乜知啊，你淡薄仔。啊，有你乜知拜神啊，你屋下有你乜知拜神啊，淡薄仔，講你聽呀。呀，你乜天神發个呀。呀。你屋下神發个呀，淡薄仔。你單儕師傅都不知想啊，了，呀，沒有。啊，該拉倒啊，該都心起作用，來講究你哪呀？你看，該普世做落來，用人个心，用人个負擔人呀。你人家普通那磕，磕一些樹，磕个，他來搭落去个，你才用香供啊，你懂沒事？才出來內力个了。騙人啊，淡薄仔了，有沒有？對吧？騙人啊，認真个。啊，無影个不用去笑，你好來幫我去笑咯。呀，𠊎無條件个，過來先吧，等下來啊。